Thank you.
จเยตังกาลิงาติสุยาวาวุญญาสุขุมิญาสิริณาโลอินาเตญาจิมุญญาตาปิยาตานาปิยาตาเวดุลานานัยนิจุกะเยสัมมาทิสีอะไรนิวิตะจีนะจีนะจีนีเนี่ยเนาะสาปิปัญญาในเนี่ยที่อยู่ว่าเนี่ยเนาะเล็กๆเลยเนี่ยที่จะอยากว่าเนี่ย
Alors, lis les lignes et le n'importe les lignes et le graphe. C'est pour les lignes. Y a pas d'autres lignes. Y a une coupe d'années, c'est une table. Lignes et le graphe. Alors, lignes et le graphe. D'abord, d'abord.ลิจิเนะยังไม่ยาอีเอทิเบนะลิจิงคันอีเอทิเบะหูก้าวสวาตินาเลเอาชูดาเลาเนนะพระมาเสียงมาเลยลิจิงคันอีเอทิเบะหูก้าวสวาติเอาเนรุสติจจะเลาติยาบาลีนะพอเป่าผู้ดีอธิกาเชฟบาเนาะเออเอลิลูเรตโพปองนาเลปิโยนิจิโนโฮลิยิจิงคันดิจิจิงเนอคาเรอุติเจจิมันเจจิยาเมเนาะดิยิจิงคันโฮลิจิจิงเนอคาปัจยาเมอุติเจจิมันเจจิยาเมเนาะเอริกุติเจมีมันเจกาเลปาเลสุยเนาะทีจโนรูปโยนิจะตุนิจะอะไตนาสุยนิมังเมผู้ญัตมอกปิไนกูอะด้วยกุติยีมันปิโรอัธุปาเลทีรูปโยมะมะลาดาหาบาเลโยนิจะอะคิโรဟုတ်ကဲ့ပါကြဒီယုတ်နေရတရားဖြစ်တဲ့နိဗ္ဗာန်ကိုဒီလူခုတည်း၍ပြင်ပါလေဆိုရင်ဒါဟာပြည့်စုံလို့တော့အဖြစ်လို့ခံယူထားတာဟုတ်ကဲ့တကယ်ဆိုတော့အဲ့ဒီမှာတစ်ပတ်လုံးပြောဆိုလာတဲ့နိဗ္ဗာန်နိဗ္ဗာန်ဆိုရဲပါတယ်စကားလုံးဟာမြတ်မာရုဤဝဟာရရဲ့မှာပါဝင်ပြီးတော့ပြည့်ရဲ့နားလေတဲ့သဘောပေါက်တယ်လို့ထင်ပါတယ်နော်အဲ့တော့ကျွန်တော်တို့ဒီတရားဝါဒသာသနာတော်ဟာမြန်မာပြည်မှာထုံးစားလာတဲ့ကောင်းတဲ့ကောင်းကဖြစ်ပါပြီဒီနေ့ပေါင်းတဲ့ကောင်းကတော့ဒီမှာမြန်မာလူရဲ့ဒီရင်ကြီးမှုနော်ယမရုရဲ့တလေးတရားယမရုရဲ့အတုံးအနှုံးတွေမှာဒေသနာမှာပါတဲ့စကားတွေအများကြီးပါတော့ဝင်လာတော့သိလို့နားလည်တယ်လို့မှတ်ယူကြပါအဲ့ဒီမှာကျွန်တော်တို့အကြောင်းကျွန်တော်တို့ကြည့်အောင်နည်းနည်းနားလည်အောင်ဒီမြင့်မြတ်တော်ဓမ္မသဘာဝကိုသိဖို့နားလည်ဖို့မြင့်မြတ်တော်ဆိုတာအစဉ်အမြဲတမ်းဖြစ်တဲ့နိဗ္ဗာန်တန်တိဒုက္ခဆိုရက်ဆရာလုံးဤအသေးပဲကိုသိဖို့နားလည်ဖို့ဆိုတာဟာအခုလို့ပါတယ်လေ့ကျင့်တာများပြင်းပြီးတော့အစဉ်အသင်းတက်လာမှနော်ဒီပညာကြီးကိုသိတာတဲ့ဓမ္မဆိုရက်ပါဘဝနော်အဲ့တော့အဲ့ဒီမှာမြန်မာလူရဲ့ဝေါ်ဟာရရဲ့မှာနိဗ္ဗာန်ဆိုတဲ့စကားလို့သုံးဆွဲနေကြတော့မြန်မာများဟာဘယ်လိုဖြစ်အောင်နဲ့နိဗ္ဗာန်ကိုသုံးဆွဲနေနိဗ္ဗာန်ဆိုတဲ့စကားနဲ့ပတ်သက်လို့အရာဘဝပစ္စည်းကိုဖျားများဆင်းလူများထုလို့ပြောင်းကြတာဘယ်လိုခေါ်လဲနိဗ္ဗာန်ဘုံလို့ခေါ်တယ်မလားအဲ့တော့အဲ့ဒါအာဘာဖြစ်သွားတာမြန်မာစကားဖြစ်သွားနိဗ္ဗာန်ဘုံဆိုတဲ့အတုံးအနှုံးဟာဒီအရောက်ဝယ်လုပ်တဲ့ဒိဋ္ဌာရဲ့နိဗ္ဗာန်ပါတယ်ဟုတ်ကဲ့အေးအဲ့ဒါတင်ကားဒီကောနိဗ္ဗာန်ဘုံ၄၀ဒီရောက်ရတဲ့အခါလဲပါတယ်ဘုရားဒီလိုခဲ့တာနိဗ္ဗာန်၄၀ပဲတုံးနေဟုတ်ပါလားเออไอ้อะไรมันกล่าวอะไรดิยินญาณเนี่ยดิโหเนี่ยกูอัตถุปาญาณพูดกันเนี่ยคือไม่รู้ขอเลยนิพพานยินรู้ขอเลยเอาล่ะได้กล่าวที่ผู้กล่าวเนี่ย
beautiful noodle and ovary will report it. They want to know. And they want to live the guy. And you, Paul, Yam Yam, don't know.Neighbor, he, a baby, a sweet of man, me, but it was, we go up or a noon to the upshit. To the man, a neighbor, not to it, a matter of our walk, three goes to ride or back at him. A tatta lady, lady, ma, the new ma, the baby who, the Nadia, the body, hover, and of a hoo-haga.But my own general means you save me, who live in no, live in the look, no, but do you need them? Piercing me and me, piercing me, feeding me at that, you be young and the young and babu, living on the papa. At all, any lecture, living on the poor people who come to us.People now live in Fuji, and he got a chip to buy it, no? And I don't know any eating on the door, you do that after a pie. I will be your head, eat Monday, never make room, never do that, will be your mama. So don't be ready. But tomorrow, don't be a me, eat Monday, Monday, eat Monday, a pie.นิจังโหปรมาอุดมุตเตยังจะหาปาเรนิจังโหนิจังมุโหยะยะยะจังอะด้วยภูเกติสุยฤดีเพียงธรรมญาโหลุยะเมหอกะปาวุริยะสุยุติยะเนนันติยะเสเนโหโหลิจิยะเมน้องลิขิตบิโรมาเอลลิขิตทาเลอแตมีมีรูปวาทีอยู่ชอบไหนอ้าวปิปิญาณญาณเต็มเลยเอรอยิสุติเยอิมันเยกุติเยกะบาลนิญญาณมุโกยะญาณด้วยคุเตยิสุบิโรลิขิตมาเลยเลิกกันมาเลยหอกะเอรอตนารู้อุตโวปอกยามเอเช่นมาเลยพอดีလုပ်အလုပ်လို့ဆိုတော့ပွားများတဲ့ဘာဝနာလုပ်အဲ့ဒါကိုပဲကျွန်တော်တို့ပြောခေါ်တယ်ကမ္မဋ္ဌာန်းအလုပ်အဲ့ဒီကမ္မဋ္ဌာန်းအလုပ်လို့သုံးတဲ့ခါကျတော့ကျွန်တော်တို့ကိုယ်တိုင်းနဲ့ကမ္မဋ္ဌာန်းအလုပ်ဆိုတာကိုရေသဘောပေါက်နေရသိနေနေရတာကမ္မဋ္ဌာန်းကြောင့်များဉာဏ်များမှဘဝရောက်ပြီးတော့တရားများအထူးရှင်နော်တရားထိုင်ခြင်းတုံညညာအလုပ်ပြီးတာဖြင့်ကမ္မထာအလုပ်မှတ်ယူပါတယ်အဲ့ဒီအလုပ်ကအဓိကအလုပ်မှန်ကန်တော့အလုပ်ပဲသို့တော့တိတိကျကျသဘောပေါက်နားလည်ရမယ်အချက်ကကျွန်တော်တို့ဟာတဲ့အမြဲတမ်းဒိဋ္ဌာမမနေနိုင်ဘူးကျွန်တော်တို့ရဲ့အေးကျွန်တော်တို့ရဲ့ဇီယာကျွန်တော်တို့ရဲ့လုပ်ငန်းတွေမှာပဲကျွန်တော်တို့ကနေရတာတဲ့ဟုတ်ကဲ့အဲ့တော့လူပတ်တဲ့ကဒီလိုအချင်းအားများရလို့အထုတဲ့ကမ္မထံတရားများရဲ့အထုနိုင်ဖို့လို့ဒီတို့တော့အဓိကရပါတယ်အချင်းအများလုပ်နေရတော့မိမိအိမ်မိမိလုပ်ငန်းအတွင်းမှာမိမိတို့ကိုယ်တိုင်ဒီဖျားရှင်တင်ပြပေးတဲ့မိပညာနဲ့ဒီလေးပြထားတဲ့လေးပညာနဲ့နေရဖို့အတွက်ကျူစာရပါတယ်ဟုတ်ပါအဲ့တော့သူရပါတယ်ဒီတရားများဒီအလေးအပြညာဒီလုပ်ငန်းများဟာပါတယ်အမြဲနှလုံးသွင်းလုတ်ကိုင်းနေရမယ်အလုံးလို့သိထားရမယ်ဟုတ်ကဲ့ဒီအလုံးပါပါတယ်အမြဲနှလုံးသွင်းလုတ်ကိုင်းရမယ်အလုံးဟုတ်ကဲ့အဲဒီလိုနှလုံးသွင်းနိုင်ဖို့လုတ်ကိုင်းနိုင်ဖို့ခါအခြေခံကဘယ်ပုံမှာပြီးရောအမိကူရိုင်းနဲ့
ญาณญาณนี่ชินญินตื่นตาได้ที่ตัวเรียู้น่าเลยอ่ะอาณาเลยอ่ะที่ปัญญาอ่ะอัตติอเมยนั้นลงด้วยชินญินมีมาผิดเด้สุดะอาจารย์เอยผู้ติยาน่าเลยล่ะเฮ้ก็เอราอาปามาสิ่งยินสิ่งละเด็ดเด็ดปัญญาชีกันปามาปีละเอราเอริสิจังปัญญาเรือเรติสาบิปัญญาเรเนเนาะสิ่งปัญญาปัญญาธรรมะอิตาอุสิขัดใจเนี่ยคือเรื่องปัญญาโยงานิมาสภาวะปัญญาปัญญาเอริมาติดกันจ้ะนั่นลงวิญญาสิ่งยามเนี่ยเช่นเนาะอารมณ์ลงวิญสิ่งยามอารมณ์มิมิอีเอ็ดยามบุมิมิสิบุเอ็ดด้วยปัญญาหนึ่งสิ่งด้วยสิ่งยามดับผู้ดูลายามเองอารมณ์บุมิมิยามบุมิมิสิบุปัญญาหนึ่งสิ่งด้วยสิ่งยิ่งตึงดัดใจยามเองเอริมามิมิยาวุมิมิเส้นละสิ่งยิ่งในอากาศอาริตุยมิเนเนะเนี่ยมิมิรุยเยยนานิเอาละสาวุนีกิสัยยามายิกิสัยยุมุยิกิสัยกิสละอวะวะกุท่องเวนิยาระอมาเนาะเอริยุท่องเวนิยาระชินนิมามิมิรุกูรันบาลีด้วยจุนิยาโรอัญญมิโลอภิปัญญาเนยินทัยยะยินทัยยะได้ขาดจารอบาลีผิดพอนิโรสิทธิมันยิ่งยันจริงขอยะบาลีสุยินยังเนี่ยสติมันยินยังสุยโอเรมาปะปะรุสุยินเนี่ยกุมารเนี่ยยาวญาณเนี่ยสุเรอัพเชติหานิพพานเนี่ยจุญกุญญาเนี่ยเข้ากันเอริโตโลบาวาริกูปิติชาญาบาลิกามันเช่นกันมิมิกูมิมิสิมานิพพานเนี่ยด้วยจุนิยาโรสิเยอมุมุชิเนฮะเอริสิเยอมุมุกูเนี่ยใส่ไปแล้วผิดชินยาเนฮะปาติชินยาไปรู้ผิดชินยามารุอะกุโลเลิญหาเรปัญญาญาณเนผิดชินหมู่หาฮะเอออะกุပြောเรมันเจกก็ว่าเรยิ่งยันตัวปวัคคีกุชอบในกุถ้าเกิดนิพพานเนี่ยจึงด้วยนิยาตปาริยมตุขาอยู่อยู่รู้กุปัญญาเนี่ยกุรู้ได้ยินชาติได้ยินกันเนี่ยผิดชินในกุดีนานยุนับบารุเลี้ยงเนี่ยจริงๆเจนี่อ่ะเลี้ยงงานจริงเนี่ยประเภทย้อนเนี่ยย้อนจริงเนี่ยประเภทแกเดียวล่ะก็โลกะเนี่ยสิบาลูอีบาลูนี่เป็นผู้มีมีอ่ะตีดิชาญาตะนิญาคู่กันไหนกาเวนไหนมั้ยผิดชินไหนมั้ยถ้าว่านะเอราอาบาเรทีมันเยข้าวกันเอรีมันเยที่เอาตัวรักมิมิอีจูดามุโกมาทีวายข้าวกันเอรอนิพิญญาญาญุทีสกามาอุยะนะลิขิมุปีวายเอรอเอรีมาปิติญาญานำลงเวงุเฉกติญาติเองก็จะรู้ได้ถึงนามะปาเรอะจังยาริวาเวท่านเล่นๆอยู่นี้ปริโดมญาณเนาะปริโดมญาณเนี่ยอัสสะมาเป
ิตาตุปริโสมาทวีเนี่ยพอดีอยู่ตยามยาปวามยาญาณเนาะปวามยาเนี่ยโยคีฮะอะกุปโยเรใจปวามยาเนี่ยถึงงานกูปัญญาลุยาเลยนิญญาณเนี่ยนิญญาณหมู่กูญาญาญาณเนาะด้วยจะมีอะไรปิติญาณเอริมาเนี่ยทับอยู่มีมันยิ่งยันดาปัจจังเนี่ยเขาก็มันยิ่งยันดาอัจจังอายามยาวุกุวัญญาเนี่ยสิ่งยิ่งยุ่ยดีเอาช่องยาวเนี่ยเขาก็เอ็มเอชเอจีจีเนาะยิ่งยันหุ่นหุ่ยยาเอาลิจิงกามยาเลิกยาเมสุกุมยาดีมันยิ่งยันยิ่งอีเจ้ายาวาลิบาลสินตายาเมสินยิ่งยันมันยิ่งยันโดเจ้าอาภาลีเขาก็เอ็นเจเจเอริบูรเดคูรีเดคูรีเนาะนิมิกูไรนั่นลงตัวเองสินยิ่งยันเนี่ยเอริบูนั่นลงตัวเองสินยิ่งปีเปลี่ยนเส้นผู้เชี่ยจูเปลี่ยนเปลี่ยนเส้นยิ่งเขาก็จูเปลี่ยนเปลี่ยนเส้นยิ่งโอ้โอบาติสากับปัญหาหน้าโอบาติสากับท่านยามยาอัตุเกปุกุมยาจูจินยุยจินเนียเรากับปัญหาหน้าโอบาติสาเอราเอริมาอรูปโยเรเจ้าญาติกรรมฐานะสุเรอลุคะกรรมฐานเจ้ามาไทยมีอัตถุเตชิญญะลักษณะนี้กรรมฐานอลุคุลุกะเมอะมะโหปามีมีดุนี่สินี่อะเนี่ยมีมีโหะมีมีเอมามีด้วยอลุคุลุนี่เลยที่กรรมฐานตยากะพยามันปาวินิยามิเขาก็ดีอัลลอฮ์กับปาวินิยามปาวินิโรตูว่าพาลูยิเวลูกาลุนยิ่งยันอ่ะเนาะยิ่งยันมุญญาอ่ะอุเทยิสุยุยลิจิเนียไอ้เราเอรียิ่งยันมุญอีสันจิเบนมันยิ่งยันดาพาลีเขาก็เอริเอชกุติยามีเนาะเอริเอชกับปาปาลุสุรุชินีเนี่ยยูว่ามิมิยามเนมียาดาโฮกุรุเนมียามิมิเอยูเอนันเนมียาเรสุเนมยูเนมียาเรอปาวเนมิสุเนมียาเรเลโกไกเมติเนมียาเรมิมิปาวินเนมิมิเมียะเนมียาไอ้ไอ้นี่มีเนี่ยแหละอะพี่มาไอ้นี่ปาวินเนี่ยมีมีเนี่ยอเมียนมาเลยเนี่ยนะเซตตัวเนี่ยดิครับครับมีมีเนี่ยมีมีปาวินเนี่ยอเมียนเซตตัวเนี่ยดิไอ้นี่เฉยเนาะเออรูปญาติเองอ่ะปีถ่าเนี่ยมีปัญญาอ่ะอะคุรุเนี่ยว่ามาปาวงจินเนี่ยอตุมียะโดเนี่ยได้ขามาเลยปาวงนี้ညှို့ပြီးတော့ခုခုတည်းပြီးတော့တွားနေတာတော့နင်းချင်ဖို့နင်းနင်းချမ်းချမ်းနေနိုင်ဖို့ဟုတ်ပြီနော်အိမ်မှာနေရပါလေနင်းချမ်းရအလုပ်ထဲမှာနေရလည်းပဲနင်းချမ်းရနေအဲ့ဒီအချက်မှဒီလိုချရစဉ်းစားမိမိနဲ့မိမိပေါ်ဝင်ပါလို့ရတယ်ဆက်ပေါ်ရတယ်ရတယ်ဟုတ်ကဲ့ဆက်ပေါ်ရောဘယ်ပုံဆက်ဆွေရတော့ကိုအမှုအရာနဲ့ဆက်ပေါ်ရတယ်နှုတ်အမှုအရာနဲ့ဆက်ပေါ်ရတယ်ဟုတ်ကဲ့ကိုအမှုအရာနှုတ်အမှုအရာနဲ့မိမိပေါ်ဝင်ခြင်းကသာဓုမိတနိခေမုံဟောကရအမိအပပြေမြူတရင်မိတ်ဆွေသင်္ခာမြာနှင့်ဆက်ပြီးတော့ခါပါနဲ့ဆက်ပြီးတော့ဝိသိကမ္မကာယကမ္မတွေကုအမှုရာလုပ်မှုရာများနဲ့
แทนผู้เห็นใจอย่างนี้เขาก็เอ็นเดอร์บาร์เองเอ็นเซนเวอร์ยูเรียโยลึกเกลึกกูมุยันนุกมุยันยาดีเตมุยนุญญยามีญาณญาณรู้ยอนกูอะมุปิยานุกอะมุปิยามยาดีบาลีว่าเตมุยนุญญยามีเอ้อบาเรดุงอะกูยอนนี่อุติเจกะบาเรเญญาโกเญญาโกกูบาลีโกမြာနှင့်ဆက်သွယ်၍ပြောသည်မြာတကားလုပ်သည်မြာအလုံးတို့သည်ဗျာပြရမှာတော့ဒေမွေရာမင်းဉာဏ်ရာမင်းဟုတ်ကဲ့လားဒါပြခြင်းကပြရတယ်အဲ့တော့ကိုကိုတိုင်းကပါတယ်တရားနှင့်ဒီလူကမ္မထာအလုံးကိုလုတ်တိုင်းနေလူဉာဏ်ရာမှုကိုရှေးရှု၍လုံလုံနေလူတို့ကိုကိုကိုဗျာပြရမှာတော့ပြရမင်းเอริยะรอเอริปุคคหะปาวงจินเนี่ยเสร็จเลยโลกะกูอมุญญาณัตมุญญาฤทธิ์บาเพ็งเตมุญญามีลุญญาญามีอัปปละเอเอริเอเชคะเรอธิกาอาภิบาเพ็งนิญญังด้วยสาวยเออธิกาเชอัปปละเอโรเอริกูอมุญญาณัตมุญญาฤทธิ์นุญญะเป็นมวยหมู่ไม่ผิดผู้เตียนดันเนี่ยแท้ท่านเนี่ยสุดแล้วผิดตีหาผิดโยนิญญะผู้ก็เจ็บสีเฮาเนาะเอ๊ะไอ้นี่จ้ะเปลี่ยนชื่อดาวหาผิดโยไม่เป็นมวยไหนน่ะรู้บาจอกเปียวอยู่เจียงๆเนี่ยไม่สะสนไหนน่ะรู้มันนี่แต่นี่รู้เฮาล่ะเนาะပြောပြောပြောင်းပြောင်းတိမ်တိမ်မွေမွေမဆက်ဆံနိုင်ခြင်းဒီပါတဲ့လေလို့မှန်လေတဲ့လေလို့ငါဆိုရဲမှန်တာဖြစ်လို့ခက်ခံနေလို့ဟုတ်ကဲ့အေးအဲ့ဒါဟာတဲ့တိမ်တိမ်မွေမွေမပြောနိုင်မဆက်ဆံနိုင်ဖြစ်နေတယ်အဲ့တော့အဓိကကတိမ်တိမ်မွေမွေပြောနေဆိုရင်ဆက်ဆံနေရင်ဘာလို့ပြောရမှာလို့မှန်တော့ပါဒါဖြားဆုံးမှာလားဟုတ်ကဲ့ဘာလို့ပြောရမယ်ဘာလို့ပြောရမယ်เนาะဒီအဲ့ဒီသာအဲ့ဒီရောက်ရလေးဟာတရားနှင့်နေမဲ့ပုဂ္ဂိုလ်များအတွေ့ဉာဏ်ရတော့နေလို့တော့ပုဂ္ဂိုလ်များအတွေ့ပါတယ်လူအပ်ချက်လူအပ်ချက်ဟုတ်ကဲ့လူအပ်ချက်ကဘာပြောရမလဲကိုယ်မူရာတုံမူရာများသိမွေးရမယ်ကိုယ်မူရာနှင့်တုံမူရာများเป็นมวยผู้แต่ด้วยปาลุช่วยเอาเนี่ยมาหน้าก็ช่วยอย่างนี้เข้าป่าไอ้ตะโมโหได้ตีปีเนี่ยขาดจาတော့ได้นับแต่เช่นมิมิคุยเกษาเข้าป่าไอ้คุยเกษาก็ปาลุมิมิหาได้สาได้อัสานี้ถึงเนี่ยอย่าอะไรกันသာမီရပါလေပြီးတော့ဝတ်တဲ့ဝင်လည်းပဲဝေရပါလေမိရင်းမိနေရာထိုင်နေလည်းပဲရှိရပါလေဟုတ်ပါလားအေးအဲ့ဒီဣစ္ဆာမာတဲ့သာဝမေဆိုတဲ့ဣစ္ဆာအမ္ဘာမာတဲ့မိမိကဉာဏ်ဉာဏ်ဆိုတာနှင့်အတ္တတာကဘဝပြည်ကိုရောက်လို့လို့ရှိရင်ဟုတ်ကဲ့စားတဲ့အခါမှာလေပဲအစာနှင့်ပတ်ပေ၍တင်းတင်းလျောက်ပတ်စွာစားကြရဟုတ်ကဲ့အစာလိုပါတယ်နော်တင်းတင်းလျောက်ပတ်စွာစားကြရမင်းအဝတ်တဲ့အခါလေပါဖြစ်တယ်အဝတ်အစာနဲ့ပတ်ပေ၍တင်းတင်းလျောက်ပတ်စွာဝတ်တယ်ဝတ်ကြရမင်းမေရဲ့အမေထိုင်တဲ့ပတ်သက်လာတဲ့ပါပဲ။တင်းတင်းလျောက်ပတ်စွာမိကြရမယ်။ဟုတ်ပါလား။ဒီအဲ့ဒီတဘာဝသုံးစုပြီးအစလားအဝတ်အမေဆိုတော့သုံးပါမှတင်းတင်းလျောက်ပတ်စွာသာဝမိလေကိုတရားမယ်။
เอลุนีมาตามาชื่อยินแทนชันนี่ไหนเมเอลโยตะเส้นเปลี่ยนไปสิลาเดเอซามาอัจเจเมเชเนอะไรลาเดเอซามาอัจเจเมเชเนวุฒิเอซามาเลนอัจเจเมเชเนมีแทนที่กิจกรรมอะไรอัจเจเมชเนอัจเจเชยะเป็นมานะเนญญัญภูกุปัจจิณีญญิญญัญญีญีญิมะสะมะผิดเตอะสาอุสายะเมโตตอเลยบาเรติเตเลยปัสสวะดาวาอัจเจเชเมอวุตระเลเวโอยะเมฉันเอกาเวอาภูมินี้เป็นเนี่ยโดยตัวเองตัวเนี่ยปัดแต่ละอยู่อาเจเช่นมาเพียงแห่งที่เลือกที่ปูลายเข้ากันไอ้รอไอ้ที่ตัดตรงบ้างมาสาวมีตรงบ้างมาติ้งติ้งเลี้ยวปัสสาวะกินตรงบ้างอาเจไม่เช่นเนี่ยเข้ากันไอ้อยู่อาเจไม่เช่นมาเพียงดูยิ่งยิ่งแข็งแกร่งนี่ไงนี่เท่ากับไอ้เอลิวยิ่งตรงอะไรขาดอับยอสุเรนี่ไงเต็มเลยถ้าเกิดติดมันไปเลยชดขาดเลยมีมีนับแต่จุดเราหรือที่ชาติเกิดเลยเต็มเลยยังไปอยู่ไหมตาในวันนี้นี่นี่เลยเอลิวยิ่งตรงยิ่งแบบที่ดูมีหมู่ไทยหมู่ปัวใหญ่เข้ากันไอ้อยู่กินตัวเองแบบนี้มีหมู่ไทยหมู่ปัวใหญ่ไอ้ยี่จี้อะไรแบบนี้โอ้ป้าป้านี่ไหนหมู่เข้ากันมีหมู่ไทยหมู่ปัวใหญ่สูงมากแบบนี้ยิ่งยิ่งแข็งมีไหนอ้าวจะมาป้าว่าเนี่ยหมู่สุดยอดนั่งที่ยังไงเนี่ยเขาก็ไอ้แก่ยังเช็ดตีอาจจะคุณเนี่ยคือบาลีกันเช็ดสันนี่อ่ะดาวุพยาสิงห์ที่ยังคุยกันเขาก็กูฟูกูเรียกนั่งลงตัวเองบีโอนี่ยังตัวนี่แม่งกูเช็ดตีอาคุยเรื่องเช็ดตีว่าเขาก็เออเอลิโอบอกที่อยู่เที่ยวยามาเป็นเป็ดตาลานี่ปอบปาวานี่ช่างนายมาปะเพียงสยามยาบุนรกขุนนายเนสยามยาบุนรกขุนนายมายิ่งแข็งแกร่งมีนายเนยิ่งเวชกับอะไรนิ่งยาบุปาวานเออเอลาอาร์ทีพยาสิงห์เทศนามาลาเลยนที่รู้นิดาเอาปโยดาเอาสัตดาเอาปิญญาปิวาเลยอภิวิปิญญาปิวาเลยเอร่าบาลูกุลุงรูปโยนีบาลูยุติยาเมนนันติยาพิโตสิ่งนี้กูบาลูกันลิขิตปิวูลิขิตปิเรสุเรอลุกาติติญาญาปัญญายะဖြင့်ติอยู่มาดิลิขิตงานนี้ก็ตบออกไม่ได้แม้ลิขิตงานที่มาเลยเว้ยลิขิตหาได้แต่ภาวะปิสาญาณกูยินทันได้ไม่ทําเยอะไหนไอ้ไอ้มาติติญาญาอีเนาะยาวเมียกะตวนเนมุติอะลองโลอะเอเอริทาโกเจนอรุเยเปตริติยาสุวะเลเวเลตริตมะภะวะเอตาลีนิอะลิเสโหเรสีเยคูเรตัตตะปัญญาเป็นวิเตเอรอเอกุกันพอตัวเอาล่ะเอกุกันยောက်แก่อาจารย์เอกุกันมียัดดีมีได้ตาลิทีอ่ะแล้วไม่พูดได้เต็มเอาล่ะเอราวนอกกันนี้ภิกษุอภิเษกอยู่ว่าไอ้ยัดเนี่ย
ี่ยวจีการในต้นทะเลต้นทะเลเราจีกุ้งมันได้ดอกเดียวลงเจ้าอยู่ตัวได้พิษเขาก็ได้ในเรื่องยีกุ้งเรียนแต่มุติงาพยายามบริโภคเสียพิพิโอวิเลยดอกก็เจอแล้วเอลี่ยิงกุ้งได้ชิ้นยาวยีกุ้งก็เจอเจ้าเกย์ยิงนิ่มมาเลยตุยเนี่ยเจ้าอยู่มุกตุยมุกอะไรเนี่ยตุยเนี่ยด้วยโอ้เอลี่หาวปีปีสุรมายีกุ้งได้พบลูกเรือสุราห์ตีอะไรยิ่งกูเจเน่ตีเมเน่สิกาพอละรอตีบีตีบีว่ายิ่งกูอัดตัวยิ่งกูก้มลงด้วยตัวอะไรขาดจะอยู่เว้นเอาสิติดลันเลียตุ้งลันลันนี่รอยิ่งกำบีมาไว้มาได้ยังว่าพี่อาจารย์ต้นชาเลยต้นชาเลยก็ตายตัวละเลยมันจิ้มเนาะยิ่งกูได้บีสุริยาที่ว่าพี่อาจารย์ตู้เวรุพี่ว่าเอ๊ะฮักกันเราพักว่าก่อนนะดัดยิ่งยาวดัดยิ่งเนี่ยมาเจอถึงชิปโอลาเมปีอย่างกูกาเวเนเตกาเวปีโอบาลไม่เจ้าไม่ยอมคิดยังไงเขาก็เอาละหาแบบโบราณลิขิตหาเงินอีอจูดิอาเขาก็เอลิโออจูดิอาเนี่ยตีปีโอปวักกิสามเนี่ยกูรู้ย้อนย้อนจริงจริงแต่ยังไม่ชินอยู่พี่ชินไหนกูดีจริงอันยากกูดีจริงอ่ะวะเอาวะไอ้เอลี่ดูยังยังไม่ชินอยู่นี่ดับกูย้อนดับกูตัวอะไรดีกว่าเชิงกับเป้าหมายที่เราลงแต่ยังตัวกูปีข้ามน่าเลี้ยงข้ามเข้ากันเอ็นพยาธิโกติธรรมนาลิธรรมะสุเกหาจะชาติชาติยามยามมันดูว่าที่พยาธิพอจะเรียนนารมาปาริสยาโรติยามเอเชตุระพาลุงเอ็นยูนิยันตอนนี้บุกด้วยลิจินีเรคณะกูลิจินีเรบารมสุเอ็นคูเนสีอีอาคุณดีชีโยตะปาวะอาจารย์พยาคุปิอมนาเลอมปิญญาเอปิญญาวะเข้ากันปาอาจารย์พยาอารุกุขันดาคุเยอาจารย์หุกุปิอมปิญญาวะเอปิโอวะเอกุสิอาจารย์หุกุปิอมปิญญาวะเอมันปิญญาปัญญาก็ไม่ดับไปปัญญาไม่ได้เลยเลยลิขิตงานลุลุไม่รู้เหรอว่าเข้าว่าเออยาเสียงปีเรปัญญาเนี่ยหายไปอยู่ตัดเสียงปีตัดเสียงรวยรวยกูนี่แต่ท่านไหนเขาเปลี่ยนปีหาเรปัญญายาติผิดไปเข้าว่าเออไอ้ปัญญายาติกูเรตีกูเป็นด้วยนี่เนี่ยขาดใจเราแต่ที่งานเจ้าใหญ่ถ้ากูจะนอนรู้ที่กูเยสขานมาปฐมาตะเย่อภิยมเตวัยมุขที่สิบปีรอกรรมฐานกระต่ายอายุเช่นเนี่ยชื่อมาปีรอความยามตะเย่ไปเนาะเอราฮันอภิยมเตวัยมุขโอดาตากระต่ายมุขชื่อมาความยามดอกกรรมฐานอันเลิศปีรมาน่าต้องเยกาดีอายุสูงชิมาความยามนี้ฮักกันน่าต้องเยกาอัตวิกุฏาตามยาหูชิมาเนความยามน่าไม่เยกาอานาปานาสติกรรมฐานวิริทวิริลุกุชิมาความยามฮักกันตาหาทีตนามะทีเดตยาดีหูชุมัตตะอัมอัจจินยาปิยุยาปิยญาเองเข้ากันเอเอลิโยอคูทีนี้ชุมัมมากะบาลังอัจจินยาเซวัยหูทีวิชุมัมมาดาวโอดาตะกะไตยุโคเรเข้ากัน
关有记忆的心满的感恩他阿罗好吧แอดิกรรมชาอารมณ์กุลเริ่มแม่โยกิปุกุขาอัชชีกันอาภิตภาวัติยานาเลียมแอดินาเลียกุอภาลุนยินยาลุเรฮอกเกอร์แอดิอกุอัชชีออมเตวัยมุยที่มีชุมัยในกรรมชาอารมณ์เปอิโลติตวัยจากกรรมชาติดาปีเยสุทินาอันมาเส้นเด็กอาบารินพี่มีเนื้อสุเรกิสระมีเอาจีเรกิสระมาลุยเอาละเฮ้ยมีเอาจีมีเรกิสระมาอัจฉริยะอาภิปาริปามามีเอาจีดูยาระดูอันนี้ก็อาจจะอเลี่ยงชิมาทีอพยูยองตะวันโบมีนะปาชิมาอเลี่ยงชิมาเอออเลี่ยงมาปาเนมันมีมาเอาล่ะเอออาจารย์เช็คกับอะไรมีเอาจีเมซุยเนปาติยามันอเลี่ยงชิมามีนะเอาล่ะมีเอาที่ได้ศึกษาในบาเนสตัวนี้ครับเลี้ยงในสตัวเลี้ยงอ่ะจิติวาวายามะมีนาเอาล่ะเออมีเอาที่ได้สู่อลุตวินปาปามาเลี้ยงปามาเอาล่ะเนาะไอ้เลี้ยงอ่ะเลี้ยงเนี่ยจิเสียชุเสียปาเรวัตถุยศีขีมาอะคือเราเอาไว้เนี่ยอะไรวัตถุยศีถ้าเกิดไอ้วัตถุยศีบอกว่าดูอันนี้อย่างเนี้ยยากอย่างมากขี้ลุยากไอ้เราไอ้เนี่ยคู่กันเลยเอาไว้นี่เนี่ยอันนี้อย่างเนี้ยเนี่ยคู่ฮะอะพี่เนี่ยป้ามาชีเนี่ยเยอะวัตถุอันนี้สอนอันนี้อะคือเราเอาไว้ตรงนั้นกูก็ไปอาภิมาจิโดยวุฒุเข้าไปเนาะเอราลิหาปาลิกามาเซนาเซนินทายามยวุฒุเรชิมาพี่ก็ไปอะเลี้ยงไว้ชิมาเมียอองจิโลยาเอ๊ะเมียอองจิโลยาเลยสุดโดเลเวมีมีมาชีโดญัตติณโลงะกามะหากะสายกามะมีชีโดเอติณโลงะกามะญัตติโยยาเอรอญัตติสุเรญัตติยะอะโลขันธะกูมาชีโดยุติยายุติสิหากะเอวัตถุเดียดีเลยอะไรอย่างไรสิเนี่ยเนี่ยเจ้าก็มีเอริอัตถังบังเสยวุฒุจิตติสีมาเนี่ยเอาจิโลยะถ้าเป็นแล้วเนี่ยเอาจิเลยสุเรอลุหะยวุฒุก็เลิกได้อย่างหอบป่าเนี่ยเอาจิอ่ะคือว่ามาเลิกได้นะสิกามาเลิกได้เนี่ยเอาจริงเนี่ยเลิกจ้ะคือว่าเลิกการสิกขาเลิกจ้ะสิกขาเนี่ยเอาจริงมาเนี่ยจ้ะเออสิกขาเลิกมาเลยสิกขาเนี่ยเอาจริงมาเนี่ยจ้ะถ้าเกิดถ้าเราสิกขาเนี่ยเอาจริงเนี่ยจริงเลยเนี่ยอันนี้เนี่ยจริงวัตถุเดียวกันจริงเนี่ยเดียวกันก็เนี่ยมันมีหูเออเอริอัตถะมาปิเรจิตเนี่ยอธิเรสิกิหาภาริโลตปาวาติยานี่ฮะเอริมาตปาวาติยานี่สุราก็บาลีว่ามาเนี่ยทิสิยุสินดาสิญีฮะปาจังสินดาอลิยังยาวโกสินดาสิญี
วัตถุเจตีย่อมสินาสินิญาติย่อมสินาสินิญาณอังติโรสิทธิย่อมสินาสินิဟုတ်ပါလားဒါလည်းရပါလိမ့်မယ်တဘောပေါက်နားလည်ရမည်တဘာဝတရားများဟုတ်ကဲ့တဘာဝတဘာဝလို့ပြောနေရတယ်ဟာဒီအချက်လေးဒီဟုတ်ကဲ့အဲ့ဒီမှာတိတိကျကျသိရမယ်ချက်ကဟောဒီဒေနာမှာကအရာရာကိုအဆုံးတက်ဆုံးတဲ့ကမိမိဉာဏ်ရှိတဲ့ပြင်သာနိုင်ဖို့ပြင်ပြီးတော့ဟုတ်ကဲ့အခုမြင်ရတာဒီတွင်းထဲမှာရှိရဲ့မိရဲ့အလင်းရောက်ကြောင့်မြင်နေတကယ်ဆိုတော့အများဆုံးတွေ့တဲ့အလင်းရောက်ကဘုရားတို့နေရောက်ဒီနေရောက်ဟာဒီယူသားနဲ့တကွာသက်ရှိလောကသိပ္ပလောကအလုံးမိုးရင်းလာတဲ့အချိန်ကသာပြပါလိမ့်မယ်အလင်းရောင်လေးပြေးနေတာဘယ်လိုပြေးရလဲနေရောင်ပါပြေးတာအဲ့ဒီပြေးနေတဲ့နေရောင်ရလို့ပါလိမ့်မယ်မြင်တာဟုတ်ကဲ့အဲ့ဒီမှာသိသိကျကျသိတာအခုမြင်အောင်ကြိုးစားရဲဆိုတဲ့အလုကကမ္မထာအလုဟုတ်ကဲ့အဲ့ဒီကမ္မထာအလုဆိုတာအားအားရယ်ယုံနာနှစ်ပါးကိုလေ့ကျင့်တော့လေ့ကျင့်တာအလုလေ့ကျင့်တာဖြစ်လာတော့သူတို့ကိုအခြေခံသဘောတရားများကိုသိပြီးမှလေ့ကျင့်လို့ရအခုအခြေခံသဘောတရားကပါတယ်အရင်းရှိမှပြရပါတယ်ရုပ်ဝိညာဉ်မှာပြရပါတယ်ဉာဏ်သိတောင်းမှာပြရပါတယ်စိတ်ကအာထုပ်ပြီးတော့ဒီမှာမြင်ရင်းဖြစ်တယ်ထောက်ပါလားအဲအဲ့မှာအခုပြောတာဒီနေ့ပြရပါတယ်ကအလင်းရောင်များကိုတဝါးခုလုံးညံ့နှံ့ပြီးတော့ဖြန့်ပြေးပြီးတော့လောကပေါ်မှာဖြစ်နေတဲ့ဘဝပေါ်မှာဖြစ်နေတဲ့လူတိုင်းတတ်တော်ရတယ်မြင်တာဟုတ်ပါလားအဲ့တော့သိရမယ်အချက်တဘာဝအကြောင်းအရာဒီမှာလူသားတို့မြင်အောင်ကြည့်နိုင်တဲ့ခိစ္စကိုတကယ်ထောက်မှတ်နေတာဘုရားထောက်မှတ်နေတာမြေဆိုတဲ့အရင်းရောင်ပြီးတဲ့ဒီကထောက်မှတ်နေတော့ဟုတ်ကဲ့အဲ့တော့အဲ့ဒီမှာသိကြသေးတာမနေ့ရင်းနဲ့ရည်ပြီးတော့ညနေဒီတနေ့ကိုပါလို့အလင်းရောင်များကိုမိရပြီအဲ့ဒီအလင်းရောင်များရဲ့အချိန်မှာပါလေရတာအလုံးလို့ရတာအလုံးလို့တဲ့လူတွေကဘယ်အချိန်မှာအလုံးလို့ရတာအလင်းရောင်များတော့အချိန်မှာအလုံးလို့ရတယ်အညာဒီရေအသာဒီပွဲသွားလိုက်တဲ့ညာလို့အဲ့ဒီကတော့အလင်းရောင်များလေးလားအလင်းရောင်များတော့မှောင်ပွားပြီမောင်တော်တဲ့ခါကြတော့အလုပ်လုပ်နိုင်လေလားမလုပ်နိုင်မလုပ်နိုင်တော့ပါလေကနားရတယ်နားပြီးပါလေရတယ်အိရတယ်ဟုတ်ပါလားအဲ့တော့နိုးရတယ်အိတာနဲ့နှစ်မျိုးလုပ်နေရဟုတ်ပါလားအဲ့ဒီလိုနေရာပွဲသွားလို့ညာကြီးရောက်လာရင်ခန္ဓာကိုယ်ကအဖြစ်အဲ့ချင်းနဲ့အဲ့ချင်းနဲ့အဖြစ်မဖြစ်ဘူးလားဘယ်ဟာလဲခန္ဓာကိုယ်ကတော့ဘူးအဲ့ချင်းနဲ့လို့ပြောရတာအဲ့အဲ့ဒီအဲ့ချင်းနဲ့ဆိုတဲ့သဘောကပါတယ်အတွင်းဓာတ်ခံကအဲ့ချင်းနဲ့လို့ပြောရတယ်အဲ့ဒီနေရာကိုလည်းမလိုပါဘူး။ဒီပါလေ။နော်။အဲ့ဒီမှာအဲ့ချင်းအောင်ဆောင်ရွက်ပြီးတဲ့အတွင်းဓာတ်ခံကပြင်ချင်းပြီးတာ။မောင်မှာအဲ့ဒီမှာပါတယ်။မှောက်တဲ့သဘောနဲ့အဲ့ချင်းတဲ့သဘောနှစ်ခုပါလိမ့်မယ်။ဆက်သက်။မှောက်မှာအဲ့ချင်းတဲ့ဓာတ်ရ
ถั่วเมาหมดบาดเลยป่ะไอ้ทีเนี่ยตัดเนี่ยถั่วไอ้ทีเนี่ยตัดนี่ถั่วมาไอ้อ๋อไอ้เด็ดก็อะไรก็อารมณ์สิ่งนี้กูน่ะปาอยู่ลุงงานญาณาอยู่จ้ะเอากันลุงงานญาณาเลยอารมณ์ไอ้นี่ลุงมาปาเลยเปลี่ยนดิอยู่ย้อนน่ะย้อนอาภิอาภิญาณมานับนี้เปลี่ยนดิรออารมณ์อยู่ในกาไอ้นี่จะเชื่อมาบาปานี่ล่ะအမြဲတမ်းအလုပ်လုပ်နေတာအလုပ်ပါတယ်။အားရ။အေးအဲ့ဒီလိုနားလိုက်လုပ်လိုက်ဆိုရဲအလုပ်ကိုဘယ်သူကနှိမ့်ထုတ်ပြရ။ဒီနေရောင်ကနှိမ့်ထုတ်ပြရ။နေရောင်မရှိဘူးဆိုရင်ခန္ဓာအဝိမာရှိနေတဲ့ဓာတ်တရား၊ဣချင်းတဲ့ဓာတ်တရားဖွဲ့လာ။ဣချင်းတဲ့ဓာတ်ကဘယ်နေဖွဲ့လာ။မောင်ကြီးအစ်ကျင်တဲ့တက်ကသူ့ဘလို့လို့ထွက်လာမယ်လားဆိုရင်ဘုံဘုံသူ့ထွက်လာရပါပြီအေးရအဲ့ဓာရီအဖာရီတပါဝတရားရီဟောက်ကလားအဲ့ဒီတပါဝတရားရီနေမှာဘယ်လိုဖြစ်နေရောအစ်ကျင်တဲ့သူရင်လေးရဲ့လူစီရဲ့ကဘယ်လိုပြောငါအိတ်ရှင်လေလို့ပြောတယ်အဲ့ဒါကပါတယ်ပြောနေကြအပြောအိတ်ရှင်ရင်ဘယ်လိုပြောလဲအဲ့ဒါကပါတယ်စိတ်ထားအဖြစ်ပြောနေကြအပြောတဘာဝတရားကငါပါပါမပါပါအိယာမဲ့ရှင်ကြရင်အိတ်ကိုအိယာအဲ့ဒီမှာပညာရှိတဲ့လူကဘာနဲ့ဘာနဲ့ပိုင်တတ်ရမှာငါအိတ်ရှင်တယ်လို့ပြောတဲ့အတုံးနဲ့တဘာဝခန္ဓာကိုယ်ကအိတ်ရှင်တယ်ဆိုတဲ့အကြောင်းနောက်ခုပါပြောကိုယ်ပြာအာအလိုမှာညာနဲ့သိဉာဏ်ရတယ်သိတာရတဘာဝအေးအဲ့ဒါလေဟာစိတ်အကြောင်းကိုသိအောင်လုပ်ရတဲ့ပညာကိုခန္ဓာအကြောင်းကိုသိအောင်လုပ်ရတဲ့ပညာအဲ့မှာဘာပါလားအိတ်ချင်တာဟာခန္ဓာကိုယ်အတွင်းကထွက်ပေါ်လာတော့ဓာတ်အိတ်ချင်တာဟာဘာလဲခန္ဓာကိုယ်ထွက်ကထွက်ပေါ်လာတော့ဓာတ်အဲ့ဒါမေလာတိုနင်ဟော်မုန်းခေါ်တယ်အခုဒီပညာတတ်လို့ပြောပြတာအဲ့ဒီတည်းထွက်လာရင်အိတ်ချင်တာပဲအိတ်ချင်တာကငါအိတ်ချင်တယ်လို့ပါလို့ကတော့စကားအရာပြောတာအိတ်ချင်တဲ့တိုက်ကဘရလာတာခန္ဓာကိုယ်ကပါလို့ထွက်လာတာအလင်းရောင်စီရောဟုတ်ကဲ့အဲ့ဒီဘာဝအကြောင်းအရာတွေကိုဒီလိုပညာနဲ့သင်ထားမှစကားအရာပြောနေတဲ့အကြောင်းများနဲ့စကားများနဲ့တဘာဝနဲ့ဘာဖြစ်လို့မတူဘူးငါအိတ်ရှင်နဲ့ငါအိတ်ရှင်နဲ့လို့ပြောနေရတာပါလေတခါလို့အိတ်ရှင်နဲ့တက်ကခန္ဓာကိုယ်တွင်ကသူ့ဟာသူဖြစ်လာပညာရှိရဲ့ဆိုပါလေအဲ့ဒီတဘာဝနဲ့ခုကိုပိုင်ပိုင်ချာချာဖွဲ့ပြနိုင်အောင်ပြီးယူမှဒီပညာကိုတက်လာမှာအိတ်ရှင်အကြောင်းလို့ရင်ရောက်ဖို့သိအဲ့ဒီမှာဘာလုပ်လို့ငါမင်းစားရင်ငါစားရင်ငါအိတ်တယ်လို့စကားအရာဘာလုပ်ကြလဲပြောနေတယ်ဘာလို့ပြောရလဲဘာဝန်ပြင်းနေဆက်တွေ့တဲ့ဘက်ကဒီစကားမပါရင်ပြောလို့မရဘူးစကားကဘာလို့ပြောဘာဝန်ပြင်းနေဆက်တွေ့ရမှစကားမပါရင်ပြောလို့မရလို့ပြောရတို့တော့အမှန်တရားတွေတဘာဝတရားတွေကပြမလို့နေရတော့ကိုခန္ဓာကသူ့ဟာသူ့လို့စိတ်ကလည်းကိုခန္ဓာခိုင်းတာတွေကိုလို့စိတ်ကကိုခန္ဓာကိုပြန်ပြီးတော့ညွှန်ပြပြီးအဲ့ဒီလိုသွားနေတဲ့တဘာဝမှအတ္တအနုဖြစ်တော့ကာမြာကဖုံးနှောင်းနေတော့
เอ็งสกาลีได้ไหมฮู้รู้ไม่รู้เนี่ยสกาลีเจอได้สกาลีมีเรื่องมาป่าเจ้าใหญ่เนี่ยป่าเท่านวัยนี้ถึงหน้าด้วยยินดีเอาสกาลีเนี่ยลูกชายนะสภาวะเตียรู้สกาลีเนี่ยก็อภิโอวะพี่ชื่อมาพี่ไหนเขาก็อากุตตัสวยเนี่ยสกาลุงเนี่ยพาด้วยตรงน้าเลี้ยงผู้ยาวสกาลุงพี่เนี่ยต้องสวยเนี่ยไอ้มาอากุเทตนาสวยสกาลุงปานิวันเวรย้อนสกาลุงพี่เนี่ยย้อนยังได้กับแต่ขันดาแต่บ่าวในพี่เนี่ยขันดากูไม่เนี่ยสิกะแต่บ่าวอันยูไอ้เนี่ยกูไม่รู้สุราโกยันชิมาสิกะအခုလိုပညာသင်ဖို့မှပြောနေတဲ့အခါနဲ့အောက်ကြီးရဲ့ဖြစ်နေတဲ့ကိုယ်နဲ့သိနေတဲ့ခါကြီးဆက်ကအဲ့ဒီမှာအဓိကအချက်ကဘာပြောရလဲကိုယ်နဲ့အကြောင်းစိတ်အကြောင်းကိုသဘာဝအတိုင်းဖြစ်နေတဲ့အကြောင်းအရာကိုမသိရင်ဘာဖြစ်လို့အခုပြောနေတဲ့ရည်ဝဲချက်ကဘာလဲမြင်ကြံမှုကိုရယူဖို့အတွက်အဲ့ဒီဉာဏ်ကြီးဘာလို့ပြရမလဲခန္ဓာကိုယ်ဤတဘာဝပြောရရင်စိတ်ဤတဘာဝကိုသဘာဝအကြကြသိမှပါလိမ့်မယ်ခင်ဗျာမြင်ကြံမှုကိုရတယ်အဲ့တော့ခုဘာသိလို့ယောနိယသုံးနေကြတကားလုံးကြီးတိုင်လိုက်ပြီးတော့ဖြည့်ခြင်းနေရင်တကယ့်ဉာဏ်ဉာဏ်မှုကိုရတယ်အဲ့တော့တကယ့်ဉာဏ်ဉာဏ်မှုကိုရဖို့ကတကားနဲ့ဖြည့်ခြင်းလို့တော့မရဘူးဟုတ်ကဲ့ဘာနဲ့ဖြည့်ခြင်းရမှာလဲမိမိခန္ဓာကိုယုတ်ခန္ဓာဤအကြောင်းအရာကိုသိ၍ခန္ဓာကိုယ်ကိုပါလိုက်ရတယ်ပြင်းပြင်းပြပါစိတ်ဤအကြောင်းအရာကိုသိနာလေပြီးတော့စိတ်ကိုလေးပြင်းပြရအဲ့ဒီလေးပြင်းထားတဲ့အတ္တပညာနှင့်ဒီဘဝကိစ္စများမှာတွေ့ရတဲ့ပါလေဆင်းရဲအမျိုးမျိုးမငြိမ်းချမ်းမှုအကြောင်းအရာမျိုးမျိုးကိုပါလို့ပါတယ်ဒီသိနိုင်တယ်ဟုတ်ကဲ့အဲ့တော့အဲ့ဒီမှာသူပြောတဲ့အပါလို့နေတာပထမဘောတရားနာလေသဘောနာရည်ပြီးတော့ပါလိမ့်မှာလေးပြင်းမှုလေးပြင်းမှုမရှိရင်ရေမကူတတ်တဲ့လူရေနဲ့တားတဲ့ပူဆိုးတဲ့ဟုတ်ကဲ့ဘာပြောရလို့ဒီကဘဝအတိတ်တွေကိုမသိချာတော့ပုဂ္ဂိုလ်များဟာတဲ့နော်အများသူကပြောတဲ့ကိစ္စကိုအဟုတ်လို့ပါလိမ့်မယ်နော်ယုံကြည်ရဟုတ်ကဲ့အဲ့ဒီယုံကြည်ခြင်းနဲ့ပါလိမ့်ကြတာအလုံးလုံးနေကြတယ်ယောသမြတ်လူပါလိမ့်ကုန်ယုံနေယုံတဲ့အတိုင်းပါလိမ့်ကုန်အဲ့အဲ့တော့ဘာတွေတဲ့လဲယိုင်မှုဆိုင်မှုအတ္တအစွဲလေးတဲ့ငါအစွဲလေးတဲ့အဲ့အဲ့ဒီအကြောင်းအရာလေးသဘာဝကြတယ်ပိုင်းခပြီးတော့ပြီးအောင်တအောင်သင်ပြီးနိုင်ရာဒီဒေသနာမှာပဲရှိတယ်ဟုတ်ကဲ့ဒေသနာမှာပဲရှိုံရဲ့မရဘူးအကြောင်းပြုနာလေအောင်ပညာဖြစ်နေသင်ပြရမယ်ပြီးတော့ကိုယ်ကိုယ်တိုင်နာလေအောင်သင်နိုင်ရာပြီးတော့မှလက်တွေ့လေ့ကျင့်ရမယ်အဲ့ဒါမှပါတယ်ဉာဏ်ဉာဏ်ဟုကိုရနိုင်တယ်ဟုတ်ပါတယ်ဒီအဲ့ဒီဉာဏ်မှုဆိုတာအလုံးအရေးကြီးတယ်ဟုတ်ကဲ့ဉာဏ်ဉာဏ်မှာပြေတော့ဘောဘာဘာဘဝဘုဟုခံနိုင်တယ်မနည်းရရင်ခံဘောဘာဘာဘဝဘုဟုခံတာအလုံးအရေးကြီးနေတာဘာဖြစ်လို့လို့အခုဒီပဒါမှာပေါ်ပြထားတဲ့ကောင်းမှုကုသိုလ်လို့ခေါ်ရတဲ့ဒါနပိယဘာဝနာဆိုတော့ကိစ္စရှိဘူးလား
เอริกิสซาเลยค่ะพ่อบาวามันมีนายเงี้ยกิสซาเลยโก้สองเงินนายบูว่าพี่อยู่เต็ดเต็ดตาลาพ่อบาวานี่ท่านนายเช่านายเนี่ยดูดานี่ดานักยาเอาหน้าตัวเขาหนาโก้ยุ่งนายอ่ะแต่ยังไม่รู้เนี่ยพ่อบาวานี่นายบูดีรู้อาชีพเขาก็เออไอ้พ่อพ่อวันนี้เนี่ยมันก็มาติมาธรรมะตัวๆกูเตียตัวๆกูติมาเอาล่ะตีโกไปด้วยกูบายทีเนี่ยขณะอยู่จําทีเนี่ยพี่ก็อะไรใส่เจ้าหนูทีเนี่ยพี่ก็ไอ้หาเนี่ยปัดแต่ที่ใส่โกเล่นงานลงเออะกูเลิกแกเล่นงานหาได้ไปอ่ะอาชีพมันจะไว้กูขี้ยุ่ยชื่อมันตัวลูกเอาล่ะเอริฮาก็อาชีพยอมจะไหวมูเรเนี่ยเลยหาว่าคนอาศัยอยู่บ้านอยู่ถ้าว่าเนี่ยเลยหาว่าคนอาศัยอยู่บ้านอยู่อาศัยอยู่บ้านอยู่นี่ยศีอาชีพโตที่โตอาชีพนุ่งตีเด็กโอเร่เป็นยังโบราณอาศัยอยู่บ้านอยู่นี่ยศีอาชีพโตที่โตเช่นด้วยปาโอเรดิโอเรเอริเช่นที่อุตริชาญาตกาลุชินเนมทานเนมัดนั้นชินเนมัดตาปีโลสัยสุราหาผิดพอลาเบชินที่ดูเซนยูบาลุเมนยัสนีที่ดูที่โตเช่นด้วยปาเรมีนเซสุโรมีนปีมุลีพอลาเรอธิกาลาเบชินอุบายุเนี่ยเนี่ยที่อยู่ที่ตัวเฉยด้วยมีได้ก่อนฮะเอริเนี่ยได้กับเนี่ยบอกอะไรเนี่ยสิขอเรไอ้ที่ยุมามีได้ก่อนเนี่ยกับเนี่ยเนี่ยที่เฉยกับเฉยนู้นเฉยอะไรนี่ไอ้ที่ยุเนี่ยที่ยุที่ตัวเฉยถ้าเกิดเอร่าฮะมีเด็กดีมีที่เด็กดีพี่จ้าเอริมีที่เด็กดีพี่อะไรวะอาทุกันเองถ้าเกิดอาทุกันรับวันอะไรวะสิสุดใจตรงหัวอาทุกันอาทุกันสิสุดใจตรงเนี่ยตัวเอาสิรินาหรือเปล่าสิสุดใจตรงนั้นหรือเปล่าสิรินาอ่าสิรินาอีอาทุกมุนี่มีเอาที่ยุ่ยอธิยมจะไหวโหมีนะครับเอราเอริอยู่อธิยมจะไหวหมู่มีเอาที่อาหารปาตะโกรุงพอดีอาอยู่มีอันยูอยู่เรียกตั้งเชียนสินเจียโตอธิยมจะไหวเอราอีดาโคเรโลวาโรลาลูพิสิโรอายุยูมโหตุอาเรยูยูกี่เห็นตันเห็นดอกอัศวอยู่บ่าอยู่คิดแห่ไอ้เนี่ยที่อยู่บ่าอยู่บ่มาใส่กูอาทุอยู่มีเอาที่มีนี่ที่มีดอกอาเช่นอาศัยอยู่ชิมันมีดอกอาเช่นด้วยรอว่าคิดละรอว่าคิดละมานาเรียกละมาคันเนี่ยเรียกละเราเรียกมาชี้ยินเอราฮะปาเสพียาโรกาวโลเสพีปาดเวกเกอร์ยิ่งยาผู้รู้ปีโลเสพถ้าเกิดที่ยุทธนิจักผู้พิจารณาผู้พิจารณาบริวารุตรายะกาเขาพิจารณาไว้ว่ามันเนียนเนียนเนื้อที่เนียนเนื้อยังชุมันนี่เราเชื่อมาเสพีมาเจอมนี่ยังเนี่ยลูละอะไรกับปาลูละนี่ยังนิยามะปาเยนวาปีโวเตตะระเนชาวเชาวเนเอราอุปิริชายะปีเยยาวเนยะกะปาเลิจิงกันปาลิจิงกันโนชุมัจเจลิจิงกันชุมัจเจลิจิงกันตะติเนปีเยะสุราเวกุกุระปีอย่างนี้ภะกะตะหานายุนะปาโกลิจิงเดอะโลญาติเพียงเอลุงรูปกามินายุเวจีอลุตยาอลุเข้าว่า
เราจะมารู้ที่ยากเลยชิงเดโดนเวมาที่เอลุญญาอูปิริจัลลาตะพอบางงานเลยพี่ยอมชุมะความยายามผิดไปเลยอาลุงพยายามนะลุงมีอยู่ยินยันโดผิดกูยาอยู่ในโดปุพูมญาติจะบาดีปุพพานะอนุญญะมะลุเวเนอวัยวะเวลุเว
เอลูลูดาฮามมีนเซนี่กรรมฐานอัลลูมีโลเซตด้วยเตตเตตาลานี่ชื่อมาความยานในเอาที่อยู่บายุงูอยู่เพียงเนี่ยครับเอราอีกอย่างเลยครับที่เซวันโกมีเอาที่ครับเซวันโกเรื่องมีเอาที่มีตาเรื่องคือเมื่อภาษีมันอายุยิ่งมาสู้สู้ใส่ใส่อายุยิ่งมาเข้าไปเองนี่เนี่ยเฮ้เอลิโอสู้สู้ใส่ใส่อายุยิ่งมาที่พี่เอาจะไหวมั้งที่นี่ที่อายุเส้นมุ่งอาเก้าไรเนี่ยที่อายุมาเป็นพิชญาล่ะครับเขาพิชญาล่ะเลยขาดใจโอ้ยอ๋อเยสิเนลูไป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 ตัวเนเวสู้ได้ชาดออายุอีกาวมุสิยินมุชาเยสิไม่ชาดอเนเวพี่น้องตะไวกับพี่น้องพี่ชาญีเนเอลิฮาวมีเนี่ยกะอตวินมโนวิญญาณญีนาครับเอลิมีเนี่ยอายุรูธรรมายุรูขอเรအတွင်းတိတ်ကိုယ်တော်ကခေါ်တယ်မနောဝိညာဉ်အခုမြင်တဲ့အာရပါတယ်ဩဒါတာခေါ်တဲ့အဖြူရောသဝိုင်းမြင်တဲ့စိတ်ကလေးကသက္ခုဝိညာဉ်မြင်တဲ့စိတ်ကလေးကိုပဲခေါ်တယ်သက္ခုဝိညာဉ်အာရုံကပါတယ်ဩဒါတာကတိုင်းယက်စီမိတ်လိုက်တဲ့အခါစိတ်ကလေးကပါစိတ်တော်မနောဝိညာဉ်အာရုံကိုခေါ်တယ်ဓမ္မာယုဟုတ်ကဲ့အဲ့ဒီနဲ့ခုကလေးရောတယ်လေးခြင်းရမည်အဲ့တော့ပါတယ်အတွင်းလေးဖြစ်တော့မနောဝိကိဤအာယုဓမ္မာယုဖြစ်နေပေါ်နေပြီးတိုင်အောင်ဒုသာရအဲ့လိုဒုသာတော့ဖြစ်လို့စိတ်ကြီးဒီအဖြစ်ကသဝိုင်းတွေအာယုငယ်မှာပဲနေအတွင်းလေးကပေါ်လာတယ်ဆိုတာဟာဒီအာယုငယ်မှာပဲနေတာဒီအာယုငယ်မှာပဲနေတော့ပါဖြစ်လို့အခြားအခြားအနောက်အခြားရှိစီတော့အာယုမျိုးမဝင်လာဘူးဒါဟာလိုက်တာလေးခြင်းနဲ့လောက်တာစိတ်ကိုလေးခြင်းနဲ့ဆိုရပါတယ်အခြားအခြားအနောက်အခြားပြီးတော့အာယုများမဝင်လာဘဲနဲ့တစ်ခုပြီးတော့အာယုမှာတွင်စူးစူးဆိုင်ဆိုင်တည်တည်မမနေနိုင်အောင်စိတ်ကိုလေးခြင်းနာဟုတ်လားအဲ့တော့ကျွန်တော်တို့နိုင်ဝဲနေပါလားဒီအဖြူရောင်သဝိုင်းကိုကျွတ်မှပွားများကြပါအောင်လို့